噴泉所以漂亮，因為壓力緣故；瀑布所以美麗，因為沒有退路。滴水所以傳世，因為不曾放棄。人所以珍貴，因為愛與堅持。噴泉所以漂亮，因為壓力緣故；瀑布所以美麗，因為無退路。滴水所以傳笑，因為毋放棄。人所以珍貴，因為愛佮堅持。